హాయ్ ఫ్రెండ్స్, ఈరోజు నేను మీ అందరికీ చాలా బాగా ఉపయోగపడే ఒక ఇంట్రెస్టింగ్ ట్రిక్ అనేది తీసుకొచ్చాను. సో ఫ్రెండ్స్, ఈ ట్రిక్ ఏంటంటే ఫ్రెండ్స్, మనం నార్మల్గా మొబైల్ కొన్న ఒక 6 months 1 year తర్వాత చూసుకున్నట్టయితే మన మొబైల్ యొక్క వాల్యూమ్ అనేది టోటల్గా తగ్గుతూ రావడం అయితే జరుగుతుంది. సో మనం మొబైల్ కొన్నప్పుడు వచ్చినంత వాల్యూమ్ అనేది ఒక 6 months 1 year తర్వాతకి అయితే రావడం అయితే జరగదు. సో ఫ్రెండ్స్, ఈ ప్రాబ్లం అనేది ఎక్కువగా అవుట్డోర్లో పనిచేసే వాళ్ళు కావచ్చు, లేదా ఎక్కువ డస్ట్ ఉన్న ఏరియాలో పనిచేసే వాళ్ళకైతే ఎక్కువగా ఈ ప్రాబ్లం అయితే రావడం అయితే జరుగుతుంది. సో ఫ్రెండ్స్, ఈ విధంగా మొబైల్ యొక్క వాల్యూమ్ అనేది తగ్గిన వాళ్ళు మళ్ళీ మీ యొక్క మొబైల్ వాల్యూమ్ ఎలా పెంచుకోవాలి అనే దాని గురించి ఇప్పుడు నేను మీకు స్టెప్ బై స్టెప్ క్లియర్గా ఎక్స్ప్లెయిన్ చేయబోతున్నాను. ఫ్రెండ్స్, మెయిన్గా అసలు ఈ ప్రాబ్లం ఎలా వస్తుందనే దాని గురించి అయితే ఇప్పుడు నేను మీకు అయితే స్టెప్ బై స్టెప్ క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. ఫ్రెండ్స్, మనకు నార్మల్గా మొబైల్లో అయితే స్పీకర్ అనేది పైన మనకు ఇయర్ స్పీకర్, అలాగే కింద మనకైతే లౌడ్ స్పీకర్ అయితే ఉండడం అయితే జరుగుతుంది. సో ఈ యొక్క వాల్యూమ్ అనేది ఇక్కడ మీరైతే ఏదైతే చూస్తున్నారో ఇక్కడ ఉన్న ఈ హోల్స్ ద్వారా అయితే మనకైతే బయటికి రావడం అయితే జరుగుతుంది. సో మనం ఎక్కువగా డస్ట్ ఉన్న ఏరియాలో మనం వర్క్ చేసినప్పుడు ఈ హోల్స్ అయితే ఏవైతే ఉంటాయో ఈ హోల్స్ అనేది ఆ డస్ట్ ద్వారా అయితే టోటల్గా క్లోజ్ కావడం అయితే జరుగుతుంది. సో మీరు కింద కూడా చూసుకున్నా కానీ సేమ్ అదే ప్రాబ్లం ఉంటుంది. సో ఈ డస్ట్ ద్వారా అయితే కింద ఉన్న హోల్స్ కూడా టోటల్గా క్లోజ్ కావడం జరుగుతుంది. సో మనకైతే ఇక్కడ చిన్న క్లాత్ లాంటిది అయితే ఉంటుంది. ఆ క్లాత్లో అయితే చిన్న చిన్న హోల్స్ ఉంటాయి. సో ఈ డస్ట్ అనేది అందులోకి వెళ్ళడం వల్ల టోటల్గా అవి క్లోజ్ కావడం జరుగుతుంది. క్లోజ్ కావడం వల్ల మనకు స్పీకర్ ద్వారా వచ్చే సౌండ్ అనేది బయటికి రావడం అయితే జరగదు. సో స్పీకర్ ద్వారా వచ్చే సౌండ్ అనేది మనకు బయటికి రాకపోవడం వల్ల మనకి వాల్యూమ్ అనేది టోటల్గా తగ్గడం అయితే జరుగుతుంది. సో కొన్ని మొబైల్లో అయితే అసలే మొత్తానికి వినిపించకుండా అయితే పోతుంది. కొన్ని మొబైల్స్లో అయితే చాలా తక్కువగా వినిపించడం అయితే జరుగుతుంది. సో మనం ఒకవేళ మొబైల్ షాప్లోకి తీసుకువెళ్ళినా కానీ వాళ్ళైతే నేను చెప్పే ప్రాసెస్ చేస్తారు. 90% అయితే మనకు స్పీకర్ యొక్క వాల్యూమ్ అనేది ఈ విధంగా తగ్గడం అయితే జరుగుతుంది. ఒకవేళ స్పీకర్ అనేది ఖరాబ్ అయినట్టయితే టోటల్గా వాల్యూమే వినపడకుండా అయితే అవుతుంది. సో వాల్యూమ్ అనేది తగ్గిందంటే 90% అయితే ఈ యొక్క హోల్స్ అనేది క్లోజ్ కావడం వల్ల మాత్రమే మనకైతే వాల్యూమ్ అయితే తగ్గుతుంది. సో ఫ్రెండ్స్, ఈ ప్రాబ్లం అనేది మనం ఎలా సాల్వ్ చేసుకోవాలి అనే దాని గురించి ఇప్పుడు నేను మీకు ఎక్స్ప్లెయిన్ చేస్తాను. సో ఫ్రెండ్స్, దీని కొరకు అయితే మీరైతే ఇలాంటి ఒక ఇంజెక్షన్ నీడిల్ అనేది తీసుకోండి. సో ఇదైతే మనకు పర్ఫెక్ట్గా అయితే ఉంటుంది. సో ఇక్కడ ఉన్న డస్ట్ అనేది క్లీన్ చేయడానికి. సో అయితే మనకు ఈ మొబైల్లో అయితే ఎక్కడైతే డస్ట్ అయితే హోల్స్లో డస్ట్ అయితే ఉంటుందో ఆ డస్ట్ అనేది ఈ విధంగా అయితే టోటల్గా రిమూవ్ అనేది చేసేయండి. సో ఇక్కడ మీరు చూడొచ్చు నేను ఏ విధంగా అయితే రిమూవ్ చేస్తున్నానో. సో ఈ విధంగా అయితే మీరు టోటల్గా రిమూవ్ చేసేయండి. సో ఇక్కడ మీరు చూసినట్టయితే నా మొబైల్ యొక్క ఇయర్ స్పీకర్ దగ్గర ఉండే హోల్స్లో అయితే టోటల్గా డస్ట్ అనేది ఫిలప్ కావడం అయితే జరిగింది. సో అందుకే నా మొబైల్ యొక్క వాల్యూమ్ అనేది టోటల్గా తగ్గడం అయితే జరిగింది. సో చాలా తక్కువ అయితే వాల్యూమ్ అయితే వస్తుంది. సో ఇప్పుడు నేనైతే ఈ విధంగా అయితే ఈ హోల్స్లో ఉన్న డస్ట్ మొత్తం అయితే రిమూవ్ అయితే చేస్తున్నాను. సో ఫ్రెండ్స్, మీరు కూడా ఈ విధంగా అయితే మీ యొక్క ఇయర్ స్పీకర్ దగ్గర ఉన్న డస్ట్ అయితే ఏదైతే ఉంటుందో హోల్స్లలో అడ్డంగా ఏదైతే డస్ట్ ఉందో డస్ట్ మొత్తాన్ని క్లీన్ అనేది చేసేయండి. సో ఈ విధంగా మీరు క్లీన్ చేసినట్టయితే టోటల్గా మీకు ఇక్కడైతే వాల్యూమ్ అనేది మీరు కొత్త మొబైల్ కొన్నప్పుడు అయితే ఏ విధంగా వాల్యూమ్ అయితే వచ్చేదో సేమ్ అదే విధంగా రావడం అయితే జరుగుతుంది. సో ఇక్కడ మీరు చూడొచ్చు. సో ఇంత ముందుకున్న డస్ట్ మొత్తాన్ని అయితే నేనైతే క్లీన్ అయితే చేశాను. సో ఇక్కడ మొత్తం మట్టి పేరుకుపోయింది ఇంత ముందుకు. సో ఆ మట్టి మొత్తాన్ని అయితే ఇప్పుడైతే క్లీన్ అయితే చేశాను. సో ఇప్పుడు నాకు వాల్యూమ్ అనేది యాజ్ ఇట్ ఈజ్ కొత్త మొబైల్లో ఏ విధంగా వచ్చేదో సేమ్ అదే విధంగా రావడం అయితే జరుగుతుంది. సో అలాగే మీరు కింద ఉన్న లౌడ్ స్పీకర్ కూడా సేమ్ ఇదే విధంగా హోల్స్ అనేది చేసేయండి. సో కింద ఉన్న లౌడ్ స్పీకర్లో అయితే మనకు ఒక క్లాత్ లాంటిది అయితే ఉంటుంది. ఆ క్లాత్కి అయితే మనకు చిన్న చిన్న హోల్స్ అయితే ఉంటాయి. సో ఇలాంటి మట్టి కానీ లేదా డస్ట్ కానీ వెళ్ళడం వల్ల టోటల్గా ఆ యొక్క హోల్స్ అనేది క్లోజ్ కావడం వల్ల మనకు లౌడ్ స్పీకర్ యొక్క వాల్యూమ్ కూడా టోటల్గా తగ్గడం అయితే జరుగుతుంది. సో మళ్ళీ మనం ఇలాంటి యొక్క నీడిల్ తీసుకొని మనం హోల్స్ చేసినట్టయితే మనకి యాజ్ ఇట్ ఈజ్ మళ్ళీ కొత్త మొబైల్ కొన్నప్పుడు ఎలాంటి వాల్యూమ్ అయితే వచ్చేదో సేమ్ అదే విధంగా వాల్యూమ్ అనేది రావడం అయితే జరుగుతుంది. సో ఇక్కడ మీరు చూడొచ్చు టోటల్గా ఇప్పుడు నేనైతే హోల్స్ అనేది చేశాను. సో కింద అలాగే చూసుకున్నట్టయితే పైన ఇయర్ స్పీకర్ దగ్గర రెండింటి దగ్గర హోల్స్ అనేది చేశాను. సో నా మొబైల్లో ఇంత ముందుకు వాల్యూమ్ అనేది చాలా తక్కువ వచ్చేది. సో నేను ఇక్కడ ఉన్న డస్ట్ అనేది టోటల్గా క్లీన్ చేయగానే ఆటోమేటిక్గా నా మొబైల్ యొక్క వాల్యూమ్ అనేది పెరగడం అయితే జరిగింది. సో ఫ్రెండ్స్, ఈ విధంగా ఈజీగా మీరు ఈ ట్రిక్ని యూజ్ చేసి అయితే మీ మొబైల్లో తగ్గిన వాల్యూమ్ అయితే ఏదైతే ఉంటుందో ఆ వాల్యూమ్ అనేది పెంచుకోవచ్చు. ఫ్రెండ్స్, ఫైనల్గా ఈ ట్రిక్ అనేది మీకు యూజ్ అవుతుందని అనుకుంటున్నాను. సో ఈ ట్రిక్ అనేది మీకు యూజ్ అవుతుంది అనుకుంటే మర్చిపోకుండా ఈ వీడియోని లైక్ చేసి మీ ఫ్రెండ్స్ యొక్క వాట్సాప్ ఫేస్బుక్ గ్రూప్లలో ఈ వీడియోని షేర్ చేయండి. అలాగే నా ఛానల్ని మీరు ఇంతవరకు సబ్స్క్రైబ్ చేసుకున్నట్టయితే మర్చిపోకుండా సబ్స్క్రైబ్ చేసుకోండి.